부처님의 말씀. 영원한 것은 없다. 세상에 존재하는 모든 것은 변하지 않는 것이 없다. 태어난 것은 반드시 죽고, 만난 자는 반드시 헤어지며, 쌓아 올린 것은 반드시 무너지고, 강성했던 것은 반드시 쇠퇴한다. 아름다운 꽃은 시들고, 단단한 바위는 풍화되어 모래가 되며, 우리의 젊음과 건강 또한 시간의 흐름 속에서 덧없이 쓰러져 간다. 이것이 바로 무상, 즉 영원한 것은 없다는 우주의 근본적인 진리이다. 우리는 이 진리를 외면하고 영원하기를 바라기에 고통받는다. 하지만 모든 것이 변한다는 사실을 있는 그대로 받아들일 때 우리는 비로소 집착에서 벗어나 매 순간을 소중히 여기게 되며 덧없는 것들 속에서 영원한 평화를 발견하는 지혜를 얻게 될 것이다. 사막의 왕, 이카루스의 모래성. 태양이 자결하는 거대한 사막의 한가운데 신기루처럼 솟아오른 위대한 도시가 있었다. 그 도시의 이름은 솔라리스, 태양의 도시라는 뜻이었다. 솔라리스는 사막의 모든 교역로를 지배하며 막대한 부와 권력을 누리고 있었고, 그 도시의 심장부에는 황금으로 지붕을 인 거대한 궁전이 태양을 반사하며 빛나고 있었다. 그리고 그 궁전의 주인이자 솔라리스의 절대군주는 바로 왕 이카루스였다. 이카루스는 젊고 강하고 총명했다. 그는 스스로의 힘으로 분열된 부족들을 통일하고 솔라리스를 건설한 위대한 정복자였다. 그의 눈빛은 사막의 매처럼 날카로웠고 그의 목소리는 천둥처럼 위엄이 있었다. 그는 자신이 이룩한 모든 것을 사랑했다. 그는 아침마다 궁전 가장 높은 탑에 올라 자신의 발 아래 펼쳐진 거대한 도시와 끝없이 이어진 사막을 내려다보며 생각했다. 이 모든 것이 나의 것이다. 나의 힘과 지혜가 만들어낸 영원불멸의 왕국이다. 그에게 변화란 곳, 쇠퇴와 죽음을 의미하는 저주와도 같은 단어였다. 그는 영원함을 갈망했다. 그는 자신의 젊음이, 자신의 권력이, 그리고 자신이 건설한 이 도시 솔라리스가 1000년, 만년 후에도 지금 이 모습 그대로 존재하기를 열망했다. 그는 무상이라는 진리에 정면으로 맞서 싸우기로 결심한 오만한 인간이었다. 그의 삶은 변화라는 거대한 적에 맞서 영원이라는 이름의 모래성을 쌓는 끝없는 투쟁이었다. 일부, 영원한 도시를 향한 집착. 이카루스의 영원에 대한 집착은 도시 곳곳에서 드러났다. 그는 솔라리스의 모든 건물을 사막에서 가장 단단한 화강암으로 짓게 했다. 나무로 된 문이나 다리는 언젠가 썩거나 불탈 것이라며 모두 청동으로 교체하게 했다. 도시의 역사는 석판에 새겨져 지하 깊은 곳에 보관되었고 그의 업적을 찬양하는 거대한 조각상들이 도시의 광장마다 세워졌다. 그의 집착은 특히 도시를 둘러싼 성벽에서 극명하게 나타났다. 그는 기존의 성벽이 만족스럽지 않다며 높이와 두께를 2배로 늘리는 대공사를 시작했다. 수만 명의 백성들이 공사에 동원되었다. 사막의 뜨거운 태양 아래 수많은 사람들이 쓰러져 나갔지만 이카루스는 눈 하나 깜짝하지 않았다. 사소한 희생은 영원한 안정을 위한 초석일 뿐이다. 이 성벽이 완성되면 솔라리스는 그 어떤 외부의 적도, 시간의 침식도 막아낼 수 있는 불멸의 요새가 될 것이다. 그의 충직한 신하이자 늙은 재상이었던 엘리온이 조심스럽게 간언했다. 폐하, 백성들의 고통이 너무나 큽니다. 성벽 공사를 잠시 멈추고 그들을 돌보심이 어떠하신지요? 위대한 왕국은 단단한 성벽이 아니라 백성들의 행복한 마음으로 지탱되는 법입니다. 이카루스는 차갑게 대꾸했다. 재상, 그대는 늙어서 마음이 약해졌군. 행복이란 순간의 감정일 뿐 변하기 마련이다. 하지만 이 성벽은 변치 않고 우리를 지켜줄 것이다. 변화를 두려워하는 그대의 나약함이 나를 실망시키는군. 이카루스는 변화를 혐오했다. 그는 궁전의 정원에 핀 꽃이 시드는 것을 보기 싫어 매일 아침 시든 꽃을 즉시 뽑아내고 새로운 꽃을 심게 했다. 그는 자신의 얼굴에 작은 주름이라도 발견될까 봐 매일 몇 시간씩 거울을 들여다보았고 흰 머리카락 한 올이라도 발견되면 즉시 뽑아버렸다.
그는 자신과 자신의 왕국에서 변화의 모든 흔적을 지워버리려 했었다. 그에게는 눈에 넣어도 아프지 않을 어린 아들, 아폴로가 있었다. 이카루스는 아들에게서 자신의 영원한 계승을 보았다. 그는 아폴로를 자신과 똑같은 강인한 군주로 키우기 위해 최고의 스승들을 붙여 철저하게 교육했다. 하지만 아폴로는 아버지를 닮지 않았다. 그는 검술이나 정치학보다 별을 관찰하고 시를 짓는 것을 더 좋아했다. 그의 마음은 아버지처럼 단단한 바위가 아니라 부드러운 모래와 같았다. 어느 날 이카루스는 아폴로가 새장 속에 갇힌 새를 풀어주는 것을 보았다. 아들아, 무엇을 하는 것이냐? 그 새는 내가 아끼는 희귀한 새가 아니더냐? 아폴로는 조금도 두려워하지 않고 대답했다. 아바마마, 새는 하늘을 날아야 행복합니다. 새장 속에 영원히 가두어 두는 것은 새를 사랑하는 것이 아니라 새의 생명을 빼앗는 것입니다. 이카루스는 아들의 말에 분노했다. 어리석은 녀석. 세상은 정해진 질서와 규칙 속에서 유지되는 것이다. 모든 것을 제자리에 고정시키는 것이 바로 왕의 임무다. 너의 그 변덕스러운 감상주의로는 위대한 왕국을 이끌 수 없다. 그는 아들의 변화를 용납할 수 없었다. 그는 아들이 자신의 틀 안에서 완벽하게 고정된 존재가 되기를 바랐다. 하지만 아들은 아버지의 기대를 벗어나 계속해서 자신만의 모습으로 성장하고 있었다. 이카루스는 자신이 사랑하는 아들조차 통제할 수 없다는 사실에 깊은 불안감을 느꼈다. 대공사를 시작한 지 10년이 지났다. 마침내 하늘을 찌를 듯한 거대한 성벽이 완성되었다. 이카루스는 완성된 성벽을 보며 만족감에 휩싸였다. 보아라. 이것이 나의 의지다. 시간도 운명도 감히 넘보지 못할 불멸의 증거다. 하지만 그의 만족감은 오래가지 않았다. 그의 겨울, 사막에는 수백 년 만에 기록적인 폭우가 쏟아졌다. 말라붙었던 고대의 강줄기가 되살아나 거대한 홍수를 일으켰고 그 물줄기는 솔라리스를 향해 달려들었다. 이카루스는 자신의 성벽이 도시를 지켜줄 것이라 확신했다. 그러나 결과는 끔찍했다. 너무나 높고 단단하게 지어진 성벽은 물이 빠져나갈 길을 막아버렸다. 도시는 거대한 물그릇이 되어버렸고 수많은 집들이 물에 잠기고 사람들이 목숨을 잃었다. 더 큰 비극은 성벽의 기초가 사막의 모래 위에 세워졌다는 점이었다. 거대한 물살은 성벽 아래의 모래를 끊임없이 파고들었고 마침내 영원을 자랑하던 성벽의 일부가 거대한 갱음과 함께 무너져 내렸다. 이카루스는 무너진 성벽을 망연자실하게 바라보았다. 자신이 불변의 상징으로 여겼던 것이 오히려 재앙의 원인이 된 것이다. 그는 자연의 거대한 힘 앞에서 인간의 오만함이 얼마나 하찮은 것인지를 뼈저리게 느꼈다. 하지만 그는 패배를 인정하지 않았다. 이것은 시련일 뿐이다. 더 단단하게, 더 높게 다시 지으면 된다. 나는 결코 변화에 굴복하지 않을 것이다. 그는 변화라는 거대한 파도에 맞서 더욱 필사적으로 모래성을 쌓기 시작했다. 2부, 시간의 흐름, 쓰러져 가는 것들, 홍수의 상처가 아물기도 전에 또 다른 변화의 바람이 불어왔다. 사막의 교역로가 바뀐 것이다. 먼 동쪽 나라에서 바닷길이 새로 열리면서 더 이상 힘들게 사막을 횡단할 필요가 없게 되었다. 솔라리스를 거쳐가던 대상들의 발길이 뚝 끊겼고 도시의 부의 원천이었던 시장은 하루가 다르게 쇠락해갔다. 이카루스는 이를 막기 위해 온갖 노력을 기울였다. 그는 교역품에 붙는 세금을 없애고 군대를 보내 억지로 대상들을 솔라리스로 끌고 오려 하기도 했다. 하지만 세상의 거대한 흐름을 한 개인의 힘으로 막을 수는 없었다. 솔라리스의 황금 창고는 서서히 비어갔고 백성들의 삶은 궁핍해졌다. 도시를 가득 채웠던 활기는 사라지고 절망과 원망의 그림자가 드리워졌다. 시간은 이카루스 자신에게도 흔적을 남기기 시작했다.
그의 검은 머리에는 어느새 흰 서리가 내렸고 날카롭던 눈매는 깊은 주름으로 그늘졌다. 예전처럼 밤을 새워도 지치지 않던 몸은 쉽게 피로를 느꼈고 젊은 시절 가볍게 휘두르던 검은 이제 천근만근처럼 무겁게 느껴졌다. 그는 매일 아침 거울 앞에서 낯선 늙은이와 마주해야 했다. 그는 자신의 늙어감을 받아들일 수 없었다. 그는 연금술사들을 불러 모아 불로장생의 비약을 만들라고 명했다. 그는 젊음을 유지하기 위해 온갖 기이한 약초를 먹고 이상한 의식을 치렀다. 하지만 그럴수록 그의 몸은 더욱 쇠약해져 갈 뿐이었다. 그는 시간의 흐름이라는 보이지 않는 적에게 속수무책으로 패배하고 있었다. 가장 큰 고통은 사랑하는 이들의 변화였다. 그의 충직한 신하였던 늙은 재상 엘리온이 노환으로 세상을 떠났다. 이카루스는 그의 빈자리를 보며 처음으로 깊은 상실감을 느꼈다. 그는 엘리온의 죽음을 애도하기보다 자신을 떠나 변해버린 그의 배신에 분노했다. 어찌 감히 나를 두고 먼저 갈 수 있단 말인가. 영원히 내 곁에서 충성을 바치겠다던 맹세는 어디로 갔는가. 그의 유일한 아들 아폴로는 이제 늠름한 청년으로 성장했다. 그는 더 이상 아버지의 그늘에 머물지 않았다. 그는 쇠락해가는 도시를 되살리기 위해 새로운 길을 모색해야 한다고 주장했다. 아바마마, 이제 교역에만 의존할 수는 없습니다. 이 척박한 땅에서도 자랄 수 있는 새로운 작물을 찾고 지하수를 개발하여 농경을 시작해야 합니다. 우리는 변해야만 살아남을 수 있습니다. 이카루스는 아들의 말을 도전으로 받아들였다. 내 놈마저 나를 부정하는 것이냐. 솔라리스는 위대한 정복과 교역의 도시다. 흙이나 파먹는 농사꾼의 도시가 아니란 말이다. 나의 방식은 영원히 옳다. 부자의 갈등은 깊어만 갔고 결국 아폴로는 자신을 따르는 젊은이들과 함께 도시를 떠나 황무지로 향했다. 그는 그곳에서 새로운 희망을 찾고자 했다. 이카루스는 아들이 떠난 궁전에서 철저히 혼자가 되었다. 그는 자신이 지키고자 했던 모든 것들이 자신의 소나기에서 모래처럼 빠져나가고 있음을 느꼈다. 그의 영원한 왕국은 텅 빈 궁전과 굶주린 백성들, 그리고 자신의 늙어가는 육신뿐이었다. 그는 밤마다 악몽에 시달렸다. 꿈속에서 그는 거대한 모래성을 쌓고 있었다. 하지만 그가 성을 쌓는 속도보다 더 빠르게 사막의 바람이 성을 허물어뜨렸다. 그는 필사적으로 모래를 퍼올렸지만 성은 계속해서 무너져 내렸다. 그는 꿈속에서 절규했다. 멈추란 말이다. 하지만 바람은 멈추지 않았고 모래는 그의 손가락 사이로 끊임없이 흘러내렸다. 그는 깨달았다. 자신이 평생 쌓아온 변화라는 적은 외부의 침략자나 자연재해가 아니었다. 그것은 시간 그 자체이며 존재의 근본적인 속성이었다. 그는 이길 수 없는 싸움을 하고 있었던 것이다. 3부 모든 것은 변한다는 진리의 수용. 어느 날 이카루스는 병들어 자리에 눕게 되었다. 왕국 최고의 의사들도 그의 병을 고치지 못했다. 그의 병은 육신의 병이라기보다 평생에 걸친 변화와의 싸움에서 얻은 마음의 병이었기 때문이다. 죽음의 그림자가 짙게 드리워진 침상에 누워 이카루스는 자신의 일생을 되돌아보았다. 그는 자신이 얼마나 어리석었는지를 깨달았다. 그는 영원함에 집착하느라 삶의 모든 순간을 놓쳐버렸다. 그는 꽃의 아름다움을 즐기는 대신 시들어감을 걱정했고 아들의 성장을 기뻐하는 대신 자신과 달라짐을 불안해했으며 백성들의 웃음을 소중히 여기는 대신 그들의 마음이 변할까 두려워했다. 그는 미래의 불변을 위해 현재의 삶을 모두 희생했던 것이다. 그는 무너진 성벽을 떠올렸다. 변화를 막으려 했던 그 단단함이 오히려 더 큰 파괴를 불러왔다. 만약 성벽에 물이 흐를 수 있는 수문이 있었더라면, 만약 도시의 길이 유연하게 설계되었더라면 피해는 훨씬 적었을 것이다. 그는 강함이란 단단하게 고정된 것이 아니라 변화에 유연하게 적응하는 능력임을 비로소 깨달았다.
그는 떠나간 아들 아폴로를 생각했다. 아들은 변화를 두려워하지 않고 새로운 길을 찾아 나섰다. 어쩌면 아들이야말로 진정으로 강한 자였을지도 모른다. 아들은 무상의 흐름에 저항하는 대신 그 흐름을 타고 새로운 가능성을 향해 나아갔던 것이다. 그의 마음속에서 평생을 짓누르던 거대한 바위가 서서히 녹아내리기 시작했다. 영원해야 한다는 강박에서 벗어나자 이상하게도 마음이 편안해졌다. 그는 창밖으로 보이는 사막을 바라보았다. 바람이 불자 모래 언덕의 모양이 미세하게 변하고 있었다. 어제의 사막과 오늘의 사막은 같은 사막이 아니었다. 사막조차도 매 순간 변화하고 있었다. 그는 생각했다. 모든 것은 변하는구나. 나도, 이 도시도, 저 사막도, 그것이 진리라면 나는 왜 평생을 그 진리에 맞서 싸웠을까? 흐르는 강물을 손으로 막으려 했던 어리석은 아이와 같았구나. 그 순간 기적처럼 그의 고통이 사라졌다. 변화를 받아들이자 더 이상 두려울 것이 없었다. 죽음조차도 삶의 자연스러운 변화의 일부로 느껴졌다. 태어남이 있었기에 죽음이 있고 죽음이 있기에 새로운 생명이 태어날 수 있는 것이다. 그는 신하를 불러 유언을 남겼다. 내가 죽거든 나의 아들 아폴로를 찾아 왕위를 잇게 하라. 그리고 그에게 전하라. 모든 것은 변하니 변화를 두려워하지 말고 흐름에 지혜롭게 대처하는 왕이 되어라고. 나의 장례는 화려하게 치르지 마라. 내 몸을 사막에 두어 바람과 모래의 일부가 되게 하라. 내가 세운 이 황금 궁전은 백성들을 위한 학교와 병원으로 사용하고 나의 조각상들은 모두 허물어 다리를 놓고 집을 짓는 데 쓰도록 하라. 고정된 우상은 아무 의미가 없다. 진정한 왕국은 돌이 아니라 사람들의 마음속에 세워지는 것이다. 며칠 후 이카루스는 평화로운 표정으로 눈을 감았다. 그의 죽음은 패배가 아니었다. 그것은 평생의 집착을 내려놓고 마침내 무상이라는 위대한 진리와 화해한 한 인간의 마지막 승리였다. 에필로그. 새로운 솔라리스. 아폴로는 아버지의 유언을 듣고 도시로 돌아와 왕이 되었다. 그는 아버지의 유언대로 모든 것을 바꾸었다. 거대한 성벽에는 수문이 설치되었고 황금 궁전은 아이들의 웃음소리와 아픈 이들의 신음소리가 공존하는 삶의 공간으로 변했다. 이카루스의 조각상이 있던 자리에는 열매 맺는 나무들이 심어졌고 사람들은 그 그늘 아래서 쉬어갔다. 아폴로는 황무지에서 연구했던 새로운 농사법을 도입했다. 사람들은 힘을 합쳐 수로를 파고 척박한 땅을 일구었다. 몇 년 후 솔라리스 주변에는 푸른 밀밭이 넘실거리기 시작했다. 도시는 더 이상 교역에만 의존하지 않는 자급자족의 도시로 거듭났다. 솔라리스는 예전처럼 부유하거나 강대하지는 않았다. 하지만 도시에는 이전에는 없었던 평화와 활기가 넘쳤다. 사람들은 더 이상 영원하지 않은 것들에 집착하지 않았다. 그들은 함께 땀 흘려 일하는 오늘의 기쁨을, 함께 수확한 빵을 나누는 저녁의 행복을, 그리고 서로의 주름과 흰머리를 따뜻하게 바라봐주는 순간의 소중함을 알게 되었다. 어느 날 어린 아들이 아폴로에게 물었다. 아바마마, 할아버님은 역사상 가장 위대한 왕이셨다는데 왜 할아버님의 조각상은 하나도 남아있지 않은가요? 아폴로는 아들의 손을 잡고 언덕에 올랐다. 석양빛을 받아 황금빛으로 물든 밀밭과 그 사이로 옹기종기 모여있는 마을의 풍경이 한눈에 들어왔다. 왜야, 저것을 보아라. 저 넘실거리는 밀밭이 너의 할아버지의 진짜 기념비란다. 할아버지는 우리에게 모든 것은 변한다는 가장 위대한 진리를 가르쳐 주셨지. 돌로 만든 조각상은 언젠가 부서지고 잊히지만 저 밀밭은 해마다 새로운 생명을 틔우며 우리를 먹여 살릴 것이다. 영원한 것은 없단다. 하지만 우리는 매 순간 새롭게 태어나는 이 삶 속에서 영원보다 더 값진 의미를 찾을 수 있단다. 아폴로와 그의 아들은 말없이 변화하는 세상의 아름다운 풍경을 오랫동안 바라보았다. 바람이 불어와 그들의 뺨을 스치고 지나갔다. 그 바람 속에서
그들은 모든 것을 내려놓고 비로소 자유로워진 한 위대한 왕의 미소를 느끼는 듯했다. 이카루스의 모래성은 마침내 모두 허물어졌지만 그 자리에는 무상이라는 진리의 씨앗이 뿌려져 영원히 시들지 않는 지혜의 꽃을 피우고 있었다. 모든 살아있는 존재들이 평화롭고 행복하기를 기원합니다. 구독과 좋아요는 자비로운 마음의 실천입니다. 감사합니다.